12살의 나이에 마법학교 교사로 임명되고 최강의 자리에 올라 대마왕이라 불리는 남자. 그 천재적인 마법 실력으로 シャーロット、俺はお前にこの世の全てのいけないことを教え込む。 순진한 소녀에게 나쁜 짓을 알려주겠다는데요. 불과 몇 시간 전 그는 집 근처에서 쓰러진 소녀를 발견. 随分なご挨拶だな。その女を渡せ。そいつは我が国を恥ずかしめた重罪人だ。うさんくさい奴らと衰弱した哀れな少女、どちらの肩を持つかと聞かれれば間違いなく後者だろう。 주인공은 빙결 마법으로 그들을 순식간에 제압, 그들의 기억을 조작해 흔적을 없애죠. じきに意識もはっきりしてきれいさっぱり記憶から消え去るだろう。 그렇게 소녀는 눈을 뜨고 どうして倒れていた？本当に突然のことだったんです。 알고 보니 소녀는 공작 가문 첩의 딸인 샬롯. 하지만 약혼을 진행했던 왕자의 거짓 고발로 君を国家反逆罪で逮捕する。君との婚約も破棄させてもらう。 그녀는 국가반역죄로 끌려가 한순간에 반역자가 되었고 살아남기 위해 나라에서 도망치던 것이었죠. 俺は嘘をついているかどうか目を見ればわかる。お前の目には何の嘘もない。おそらく王子は妾の子である彼女と結婚するのが嫌だったか。他に好きな女でもできたんだろう。 주인공은 더 이상 갈 곳 없는 샬롯을 위해 掃除は得意か？ 이곳에서 일할 것을 제안합니다. 名目は住み込みのメイドだ。任せる仕事は家事全般。先ほどの話を聞いてましたか？私はお尋ね者なんですよ。 자신이 폐를 끼칠 거라며 거절하는 모습에 더더욱 그녀를 구해주고 싶었고 ならば最終手段だ。たった今俺は自分に死の呪いをかけた。つまり俺の心臓は今から3分後に活動を停止する。すでに呼吸がしづらくなってきているぞ。 결국 샬롯은 제안을 받아들이고 둘의 본격적인 생활이 시작됩니다. 다음 날부터 곧바로 일을 시작한 그녀. 아주 반짝반짝하게 청소도 해놨겠다. 이후론 자유시간을 줬지만 511万。何をやってるんだ？自由にしていいとおっしゃったので床の木目を数えておりました。床の木目。 알고 보니 샬롯은 지금까지 자유시간을 가져본 적이 없었고 취미는 무슨 썩어가는 과일조차 기쁘게 먹었다는 얘기에 주인공은 결심을 하게 됩니다. シャーロット、俺はお前にこの世の全てのいけないことを教え込む。 그녀에게 온갖 쾌락을 알려주기로 말이죠. だが俺が言ったのは道義に反するタイプの喜びだ。お前はその快楽に溺れ本能のままに赴く獣になるだろう。なんだか怖いです、アレンさん。最初のいけないことは 우선 첫 번째로 온갖 맛있는 디저트 먹어버리기. 表面上としては家族と扱っても家の中では下働き同然だったのだろう。公爵家ではろくに食べさせてもらえなかったのだろう。 물론 처음에는 거절했던 샬롯. 俺は甘いものは好かんからな。ひょっとしてこれ全部私のために？ 하지만 자신을 위해 준비했다는 사실을 알게 되니 도무지 거절할 수 없었는데요. どうだ？誰かが私のために何かをしてくれるなんて。私なんかがこんな幸せを感じてもいいんでしょうか？ 그리고 그 모습의 주인공은 決めた。美味しいものをたくさん食べさせて世界中のいろんな場所に連れて行く。 다시 한번 그녀를 세상에서 가장 행복한 사람으로 만들겠다고 다짐하죠. 그날 밤부터 주인공은 もっとだ。もっとあいつにこれまで味わったことのない経験をさせてやらないと。 샬롯을 행복하게 할 방법을 궁리해보지만 これで喜ぶのは俺だけだ。 그녀가 진정 원하는 건 알 수 없었는데요. 주인공의 실력이라면 왕국에 쳐들어가 홀로 나라를 괴멸시킬 수도 있었지만 샬롯이 그걸 원하고 있지 않았기에 우선 그녀의 낮은 자존감부터 채워주기로 하는데 アレンさん？いや、魔王さん、そちらのメイドさん、なんか見たことある顔ですにゃ。はじめまして。迅速安全超可愛いと思ったな。タキロス運送車の配達員、ミヤハですにゃ。 반역자가 된 샬롯의 얼굴은 널리 알려져 있었지만 お得意様のお家のメイドさんがどこの誰だろうと知ったこっちゃないですにゃ。感謝する。一体何のことですにゃ。 다행히 배달부의 배려로 넘어갈 수 있었죠. 隣のニールズ王国はうちの会社の縄張り外ですからにゃ。縄張り内だったらどうしてたんだ？何その顔。どうですかにゃ。
그리고 어차피 배달부에게 들키게 된 거 한 가지 특별한 부탁을 하는데요. 確かお前の会社は通販事業もやっていたはずだよな。こちらがパンフレットになりますにゃ。頼もしい限りだな。それにしても魔王さんってばこんなものをどうするつもりなんですにゃ。当然使うんだが。どうだ？サンドバッグですにゃ。 샌드백을 이용해 샬롯의 스트레스를 풀어주려 합니다. これが今回のいけないことだ。魔王さん趣味がひどすぎですにゃ。こんなイケイケな女の子に。どんな想像をしてるんだ。 하지만 착해도 너무 착했던 샬롯. 私のうん元婚約者だな。でも私は怒ってなんかいませんから。 원망하긴커녕 감사하게 생각한다며 샌드백 같은 건 치고 싶어 하지 않았는데요. 王子様には何か理由があったんですよ。全てを奪われ尊厳を蹂躙され、あの国には居場所はもうないというのに、どうしてお前は怒らないんだ。彼女は自分の心ときちんと向き合えていない。己の心を抑圧することに慣れてしまっている。 이렇게 된 이상 선택지는 하나뿐. サンドバッグの代わりに俺を殴れ。魔王さん、そういう趣味もあったのですかにゃ。やるんだ。 마법을 이용해 강제로 때려버리게 합니다. シャーロット、いいパンチだったぞ。 물론 주인공이 양심 없는 변태 새끼라서 그런 건 아니고 いいかシャーロット、俺は殴られようと踏まれようと、たとえ何があってもお前を見捨てない。 설령 어떤 일이 일어나더라도 그녀의 편에 서겠다는 일종의 퍼포먼스였죠. この程度の怪我はすぐに治せるんだ。ほら、この通り。 물론 강제적인 방법이긴 했지만 이번 일을 통해 주인공의 마음을 알게 된 샬롯이었습니다. にゃー、いい話ですにゃ。ダブルベッドの指輪にベビーグッズも必要になりますかにゃ。運び屋の腕が鳴りますにゃ。なんでそんなものが必要に？ 니들만 몰라. 그렇게 다음날 見つけた。 갑자기 집에 쳐들어온 여성. 그녀는 주인공의 여동생 엘루카였죠. この人誰？お兄の彼女？ 우선 엘루카에게 샬롯에 대해 얘기하자 これまで大変だったでしょ。私にできることがあったら何でも言ってちょうだい。 폭풍 눈물과 함께 그녀의 힘이 되어준다고 합니다. 私もシャーロットを可愛がる。女には女にしか教えられない喜びってもんがあるのよ。シャーロットにいけないことを一番うまく教えられるのはこの俺だ。どっちがシャーロットにいけないことを教えられるか勝負だ。髪が黒くなってます。 수배 중인 그녀를 위해 마법으로 머리색을 바꿔주는데요. 見て見て。ちょっと恥ずかしいです。超似合ってるよ。 처음으로 차려입은 모습을 보고 제대로 심장 저격당한 주인공. 心を鎮める必要があって、ちょっと心臓を止めただけだ。そんな気軽に止めていいものなんですか。 하지만 이후 옷을 갈아입은 모습에서 お兄、ちゃんと見てあげて。 등에 흉터로 남아있는 채찍 자국들. どうしました。いや、なんでもない。似合っているぞ。本当ですか。 자신의 뒷모습을 볼 수 없었던 샬롯은 그 흉터가 있는지조차 알지 못했지만 그동안 그녀가 어떤 취급을 받아왔는지 이 상처만으로 알 수 있었습니다. 暖かい。何？服にほつれがあったから直しておいたんだ。 그리고 주인공은 샬롯을 망가뜨린 왕국을 부숴버리기로 다짐하죠. 그렇게 옷도 잔뜩 구매하고 お前の瞳の色と同じ色だな。 마지막으로 헤어핀을 선물하며 오늘 하루를 마무리하려 하는데 シャーロット！ 갑자기 시비를 걸어오는 양아치들. 마법을 사용하면 3초면 끝나겠지만 喧嘩はいけないことじゃなくてダメなことです。 가능하면 말로 해결해보려 하는데요. そこの女を一晩俺らに貸せ。見たところ結構上玉じゃねえか。 하지만 제대로 선 넘어버린 이 녀석들 바로 참교육을 해버립니다. すまない。喧嘩をしないと約束したばかりなのに。乱暴はいけませんけど、私を助けてくださったのはわかりますから。 그렇게 훈훈하게 마무리되나 싶었지만 うちの若い者たちが世話になったようだな。 딱 봐도 한따까리하게 생긴 양아치 두목. 그런데 요 커다란 녀석 ひょっとしてメーガスか？いやはや懐かしい。7年ぶりくらいか。だ
今ほどのとは存じ上げず失礼しました。 주인공의 정체를 알고 바로 대가리 먼저 박는데요. 私とお兄のパパはね、この国最大の魔法学校の理事長なんだけど、お兄はその学校を史上最速の12歳で卒業して、そのままそこで教師になった天才少年だったんだよね。 대마왕의 칭호는 주인공이 교사였을 시절 학생들이 부르던 별명이었으니 이 녀석은 주인공의 학생이었던 것이죠. 貴様の手下どもが害そうとしたのは俺の大切な女だ。 그렇게 행복하게 하루를 마무리했지만 어째 다음날부터 푹 처진 주인공. どうしたのよお兄、大丈夫ですかにゃ魔王さん。さてはお兄、ズバリシャーロットと何かあったんでしょ。 알고 보니 그동안 고생한 샬롯을 위해 월급도 주고 원하는 것도 물어봤는데요. それじゃあ一人で街に出てみたいです。 머릿속에 샬롯밖에 들어있는 게 없으니 도무지 그녀를 혼자 내보낼 수가 없었던 것. 그렇다고 안 들어주면 쪼잔한 놈이 되는 것 같았고 결국 그녀의 외출을 허가하며 걱정이 된 나머지 죽어가고 있던 주인공이었죠. 俺は一体どうすれば。お兄の悩みなんて簡単に解決するじゃん。ねえ。はいですにゃ。まさかこんな方法があるなんてな。なんでこの程度が思いつかなかったんだろうこの人。 하지만 샬롯이 얘기를 안 해줬기 때문에 무엇을 하려고 하는지는 모르겠지만 어째 향하고 있는 방향이 깡패들이 있는 방향. 혼자서 외출한 적이 없으니 길을 찾을 줄 모르는 거였죠. ちょっと野暮用を思い出した。どこに行くのだ。行ってらっしゃいませにゃ。 그리고 주인공이 사라진 동안 これはまずいってば。 깡패 두목과 마주한 샬롯이었죠. 그런데 어째 좋은 놈들처럼 보이는데요. 알고 보니 주인공이 먼저 도착해 녀석들을 교육시켜놨던 것. これ魔法のお薬なんです。お怪我をされているようですから、よかったら使ってください。 편견 없이 상냥한 샬롯의 모습에서 그동안의 잘못을 깨닫고 괘씸하는 깡패들. 女神様はあの大魔王とどういったご関係で。ご主人様ですかね。アレンさんは私にいけないことをたくさん教えてくださるんです。この前もアレンさんと夜通しでいけないことをしたんですよ。 이거 아무래도 엄청난 오해가 생긴 것 같네요. 하지만 이후로도 샬롯은 어딘가로 이동했고 항상 따라다니며 깡패들을 때려잡아갔으니 결국 샬롯이 돌아왔을 땐 通りを歩いていると皆さんアレンさんのお話をしていたんですよ。大魔王さんが街を平和にしてくれたって。 정신 차려보니 마을에 영웅이 되어 있었죠. 아무튼 그래서 결국 샬롯이 외출한 이유는 これエルーカさんとミアハさんへのプレゼントです。 주인공을 제외한 둘에게 선물을 하기 위한 것. 잘못 들은 게 아니라 주인공은 제외한 게 맞습니다. 俺にはないのか。お兄、魔王さん。 알고 보니 모든 가게를 둘러보며 선물을 고민했지만 정작 주인공이 뭘 좋아하는지 전혀 알 수 없었는데요. 私はいただいてばかりでアレンさんのお好きなもの何も知らないんだと気づいたんです。アレンさんのローブ繕わせていただいてもいいですか。それでその間アレンさんのお好きなものたくさん教えてください。 주인공의 옷을 수선해주며 좋아하는 것에 대한 얘기를 잔뜩 나눴다는 거. 시간은 흘러 어느새 서로 독서를 하기도 하고 취미를 공유하며 둘의 사이도 확실히 진전됐는데요. 旅行に連れて行ったら間違いなくお前は喜んでくれるだろう。そうかもしれませんけど。さあ行きたい場所を言うがいい。そうすれば俺がその願い叶えてみせよ。 그런 두 사람을 위해 배달부의 선물. 聞いて驚いちゃいけませんですにゃ。ズバリ湯の葉地方へ2名様のご旅行をプレゼントですにゃ。 온천 여행을 위한 티켓을 제공합니다. こちらの地方は随分田舎だ。安心して羽を伸ばすといいぞ。変装なしでお出かけできるなんて夢みたいです。 물론 배달부가 둘 좋은 일만 했을 리는 없죠. このために有給を取ったのですにゃ。2人の急接近をしっかり見届けますにゃよ。お兄たちがあまりにもじれったい距離感だからさ。ようこそ我らが湯の葉リゾートへ。私どももとても喜ばしいですわ。新婚旅行に当ホテルをお選びいただいて。違うぞ。ではカップル様ですね。それも違う。 알고 보니 둘이 사귈 각을 만들어주기 위한 두 사람의 계략이었는데요. さあ到着いたしましたよ。こちらが
当ホテル自慢の温泉施設になります。こちらは水着着用でお入りいただく男女兼用の大浴場となっておりますので。お待たせしました。 수영복 모습에 제대로 심쿵해버리고 さあ温泉リゾートでしかできないいけないことを楽しもうじゃないか。 시간은 금방 흘러가 잔뜩 즐기다 보니 어느덧 마무리 코스. シャーロットが楽しみにしていた温泉、そこで行われるいけないことはいわばメインディッシュよ。お客様、ご注文の品をお持ちしました。 온천에서 아이스크림 즐기기, 거기에 빙결 마법까지 걸어 더 시원하게 먹을 수 있었죠. よろしければこの子のアイスに魔法をかけてくれませんか。魔法をかけてやる。 중요한 건 그날 밤. こっからが本番だよ。どう出ますかにゃ魔王さん。 둘은 한 침대에서 자야 했는데 딱 붙어 있으니 잠이 올 리가 있나? シャーロットは見たい夢はもう決めたのか。亡くなったお母さんに夢で会えるといいなって。だったら安心しろ。 샬롯은 최면 마법으로 잠들게 했지만 정작 본인도 잠에 들 수 없었고 결국 지한테도 최면 마법을 쓰면서 요 구경꾼들까지 개꿀잠 잤다는 거. 夢の中でお母さんに会えました。そうか。母君よ、安心してくれ。シャーロットは俺が守る。 마지막으로 다음 날은 동물원에서 데이트를 즐기기로 하는데요. 小さな頃絵本で読んだことがあって、いつか行ってみたいなって思ってたんです。これをお願いします。2つあるが。そのアレンさんも一緒につけませんか。 고작 동물원에 온 것만으로 너무나도 행복해하는 그 모습에 そこまで気に入ったのなら少し手を貸してやろう。好きな餌を買ってやるから遊んでやってくれないだろうか。 동물들을 미리 매수하여 특별한 추억을 만들어주려 했는데 俺が大成した魔物たちが。 어째 그런 거 없이도 동물들에게 인기 만점. 샬롯은 아무래도 마물을 부리는 재능을 가진 것 같았죠. そんな力が私に。しかも相当素質がありそうだ。 그런 둘 앞에 名のある魔物使いの方々ですか。どうかお力をお貸しください。私たちではどうにもならないんです。 フェンリル、おい、話を聞いてくれ。俺たちは敵だ。話すら聞いてもらえないとは。 강력한 힘을 가진 마물 펜리르. 밀렵군에게 상처 입은 펜리르를 보호하고 있었지만 의사소통이 불가능해 어려움이 있었고 母親と思われるフェンリルがこの園に向かってきています。何そんなバカな。 자식을 찾으러 온 어미가 오고 있는 상황. おとなしく返すのは愚策か。向こうからしてみれば子供をさらった犯人だものな。仕方ない。俺がひとまず母親を食い止める。さっきおっしゃいましたよね。私には魔物使いの才能があるかもしれないって。お願いします。危ないと思ったらすぐに逃げますから。 이전과 달리 적극적으로 나서는 샬롯의 모습에 이번 사건은 협동하여 해결하기로 하죠. さて、フェンリルとの話し合いだ。 우선 마을이 습격받지 않도록 결계를 치고 습격해오는 펜리르들의 발을 묶자. 곧바로 등장한 어미 펜리르. やりたくはなかったが。いいのか魔法を使って。お前は地獄カピバラ。わしの目的は貴様のそばから離れられないあのお方をお救いすること。シャーロットのことか。あの方の名を気安く呼ぶな。 알고 보니 이 녀석은 계속해서 샬롯을 따라다녔고 그녀를 구하기 위해서 주인공을 쓰러뜨린 이후 왕국을 부숴 복수를 하겠다고 하는데요. 邪魔をするなら容赦はしない。フェンリルたちにはお前が子供をさらった犯人だと伝えてある。 그렇게 다구리를 당하기 직전 여러 마물들과 소통하며 그들을 아군으로 만들어온 샬롯. 게다가 그 능력으로 フェンリルのお母さんはアレンさんが密漁者だと誤解してたみたいです。その嘘を吹き込んだのは。 순식간에 전세를 뒤집어버립니다. わしならばあなたを正しくお救いできるというのに。シャーロットにいけないことを教え込むのはこの俺だけの特権だ。 그렇게 녀석을 쓰러뜨리면서 새끼를 상처 입힌 밀렵꾼들도 잡아냈고 동물원을 위기에서 구해내는데 성공하죠. 그리고 무엇보다 중요한 건
ひょっとして挨拶に来てくれたのか。この子私たちについていきたいと言っています。 반려 펜리르, 룰을 데려오게 됐다는 거. 그렇게 돌아오는 길인데 ご迷惑をおかけしたお詫びにシャーロット様の身辺警護をさせていただきたい。 뭘 잘했다고 집까지 따라와서 그대로 눌러앉은 양심 없는 카피바라. お前いつまでいるつもりだ。何せシャーロット様の家族ですからな。俺は認めた覚えはないぞ。 그 이후로 테이밍 스킬을 연마하며 매일같이 배우고 연습한 결과 어느덧 룰을 훌륭하게 부리게 됐는데요. よくできましたね、ルーちゃん。シャーロットも偉いがお前も偉かったぞ。 근데 어째 주인공과는 사이가 안 좋았죠. 이에 카피바라는 루에게 마법을 사용해 의사소통을 해보는 것 어떠냐고 제안하는데 まだ挑戦するのは早いんじゃないか。やらせてください。お前なんでママの体に触ってんの。私もルーちゃんとお話できて嬉しいです。 마법을 성공한 건 대단하지만 주인공과 친해질 수 있을지는 모르겠네요. 이후 마법의 성공을 축하할 겸 야외 목욕탕까지 만들게 됐는데요. よかったですね、ルーちゃん。ちゃんとお礼を言わなきゃダメですよ。ありがとう。ヘンリルと人間専用だ。地獄カピバラの使用は想定していない。それはカピバラ差別というものですぞ。カピバラ禁止とあらば致し方なし。 그러자 갑자기 누님으로 변신해버린 카피바라. というかお前メスだったのか。いやそこですか。しかし初めてここにやってきた時と比べだいぶ変わったな。アレンさん、本当に何から何までありがとうございます。 그렇게 그동안의 일들을 얘기하며 행복한 대화를 이어가고 있던 중 갑자기 욕조에서 버섯이 쏟아지는데요. しかし何なんだこれは。僕の大事なキノコを盗んだのはオタクラっすね。キノコ。 알고 보니 실종됐던 저택의 전 주인, 무려 30년 동안 지하실에서 숨어 지내다 보니 그녀가 실종되며 저택이 부동산 매물로 나왔던 거죠. いやー30年も経てば変わるもんっすね。こんな珍しい魔物さんたちも住み着くようになるとは。前の住人がいたとなるとこの家の権利は間違いなく法的に揉める案件だ。ドロテア、物は相談なんだが申し訳ない話だがこの屋敷を譲ってもらえないだろうか。別に構わねえっすよ。それじゃあ金額などは改めて話し合いを。いやお金なんかいりません。ぜひ僕を窮地から助けてほしいっす。 이 녀석이 30년 동안 지하실에서 숨어 지냈던 이유. 恋愛小説を書こうとして超特急のスランプに陥っちゃったんす。締め切りが来ても一文字も書けず。 그냥 마감까지 작품을 완성하지 못했기 때문이었죠. やっぱりこんなやつ助ける義理は。やっぱこの屋敷手放すのは惜しくなってきたっすね。 그녀가 저택에서 머물기 위한 조건으로 제시한 건 このドロテア・グリム・バレンシュタインの新作のために今ここでいたついてもらいましょうか。よーいアクション。旦那様、お帰りなさい。ご飯にしますか？お風呂にしますか？それとも그렇게 시키는 대로 진행했지만 점점 더 어려워지는 감독의 요구. まただ。シャーロットを見ていると不意に心臓が大きく跳ねる。 그런데 그녀의 그 대본 속에서 자신과 샬롯의 사이를 다시 고민하게 되는데요. 이후로도 연극은 계속되었고 私のことどう思っているんですか？アドリブか。俺はシャーロットのことをどう思っているんだ。なんだ。 갑자기 나타난 의문의 남성. お久しぶりです、ドロテア先生。逃がしません。 30년 동안 도망친 작가를 잡으러 온 편집자였죠. 海なんて生ぬるい。手始めに火山の河口へ参りましょう。河口での臨死体験を恋愛小説にどう生かせと。アレンさん、さっき言おうとしてたことって。